আমার প্রভু চাতা, কতি উজ্জ্বল অইয়া উবা আতা। ওজা কার্তিক শাণ্ডিল্য, ওজা গিরকর মূর্তিগো আক্রম দর্শন করি। এহান আমি ইউটিউব করিয়া থইতাঙাই, তুমি কিসাদে চা পাতারে। আস্তা বিশ্ব জুড়ে আছে তারা। ভারত, বাংলা মিলিয়া হাবি, তো এহান আকপিঠ ঠিক না হবা কো। হ্যাঁ, ইতাহান না। এখানে একটু বইয়া লাইফহান দিয়া। স্ট্যান্ডগো পাহুরিয়া আছু বরনানে। নাম সংকীর্তন না তারাই দা। দেই না, গেল মুইয়া দিন আনতে। খাও না কথা না নশোনা। হাইদে, আজিতে লমইলগা দিন আনতে দিতাই না। বারো ইশালপা মজবুত অইয়া আছ। আমারতাও দ্বারা মানে সিগতে। তোমা, বাগনিগো। এখানে বনে, মি হেপি বহি, তোরে পিঠি দিয়ে বনে। মি না পারতো না। দে, আজিতে আমিও নামখানি হুনিক। ওজার নিঙে। নিউ পণ্ডিতগো হানতে লড়া দিয়া লাহাতে শ্লোক মাহি দিয়া বেলো ওই নেই নাই নেই। কুপি পারতা। এরে আমি ইয়ামো হারপেয়া থ, আমারে দুনিয়া হারপে সেই তারা। এবাকা টেলিভিশন নেই থাক, মোবাইলগোলো। যেবে গেলে আমার দেখতারা। ওতে মাতেরে আর নাই। অকরা ইয়ো, ডাকো, ডাকো খুলবে না। রাধে রাধে। আমার মণিদি, আমারে খৌয়া পেউয়া, বৈষ্ণব সেবা দিয়া, নাইলে আনতে নুই না পিলাং, সিয়া জাগা। অনিল রাজকুমার, পূর্ণ সিংহ, কমলেশ শর্মা, আমার অজার শিষ্যগ, বারোমণিত্ত চারটা কমলপুরেত্ত। কমলেশ শর্মা তো চিলাই, কমলেশ শর্মা, শিবগোপাল সিনহা, ব্রজগোপাল সিনহা, দুর্লভছড়া, বীণা সিনহা, ডিমাপুর, সবিতা সিনহা, আমার ঘরেত্ত, সমীর সিনহা, চেংকুড়ি, পলহাতেও পিঠাই আছে আর তা। অর্চনা সিনহা কবিতা লেখিরি, তেইও চেইলি দিল্লি ফিসে। বামুন না, সাথে জয়ধ্বনি আমি দিয়া দিংবে নাই। হ্যাঁ? কিয়া? হ্যাঁ, না, মানে কত জয়ধ্বনি না লাগে। না লাগে তোমার কাছে। হ্যাঁ? না, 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 যাও, জয়ধ্বনি দেওয়া কথা। ও, হাই, হাই। হ্যাঁ, ও, আমারও ওটা হাই, জয়ধ্বনি। নিয়ম আলাদা নাই। হাই, হাই, ঠিক আছে, ঠিক আছে। ওজা, যেপেই যে অঞ্চলের উহান। জয় শ্রীকৃষ্ণ। মূলং গুরুমূর্তি পূজা মূলং গুরুপদং মন্ত্রমূলং গুরুবাক্যং মোক্ষমূলং গুরুকৃপা। কলির অন্ধকারে সুপ্ত জীবের মন, কলির ঘোর অন্ধকারে সুপ্ত জীবের মন, হরিনাম সংকীর্তনে কইল নব জাগরণ। হরিনাম সংকীর্তনে কইল জাগরণ। হরিনামৈব পরমা মুক্তি। হরি বল। হরিনামৈব পরমা গতি। হরি বল। হরিনামৈব পরমারাধ্যা। হরিনামৈব পরমা গুরু। সেই হরি সংকীর্তনের তত্ত্ব ভাগবতগণ। সেই হরি সংকীর্তন তত্ত্ব শুনিবা ভাগবতগণ। শ্রীমদ্ভাগবতে তা আছে লিখন। শ্রীমদ্ভাগবতে তা আছে লিখন। শ্রীরাধার মন হরণ করে শ্রীকৃষ্ণ তা। শ্রীরাধার মন হরণ করে শ্রীকৃষ্ণ তা, শ্রীকৃষ্ণ মন হরণ করে শ্রীরাধিকা। হরি বল। শ্রীকৃষ্ণর মন হরণ করে একা মাত্র শ্রীরাধিকা। উভয়ের উভয়ে মন করেন হরণ। উভয়ে উভয়ের মন করে হরণ। রাধা কৃষ্ণকে হরি বলে তারই কারণ। রাধা কৃষ্ণ হরি বলে যাহার কারণ। রাধা কৃষ্ণের প্রাপ্ত বস্তু এই নাম কীর্তন। রাধা কৃষ্ণের প্রাপ্ত বস্তু এই নাম কীর্তন। শাস্ত্রে বলে তার হরি নাম সংকীর্তন। হরে না হইলে, মাঠে বহ, মাঠে বহ। হরি আনন্দে। বল হরি বল। তৎসৎ নমো ভগবতে বাসুদেবায়। হরি ওম তৎসৎ নমো ভগবতে বাসুদেবায়। হরি ওম তৎসৎ নমো ভগবতে বাসুদেবায়। ওম। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुरेव परं ब्रह्म तस्मै श्री गुरुवे नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयेत्। जय जय श्री चैतन्य जय नित्यानन्द जयाद्वैत चन्द्र जय भक्त। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च। पतितानां पावनेभ्यो वैष्णवेभ्यो। হরি বল, হরি বল, হরি বল, হরি বল। আজিকার গুরু আশ্রমে যে উৎসাহিত হইয়া সুদূর বিভিন্ন দূর দূরান্ত পুরী হইল, এই যে গুরুর আশ্রমে যে তার কামনা আক্রম দর্শন করিয়া তার প্রতি কৃতজ্ঞতা স্বীকার করিকা বুলিয়াছে। যেটা যেটা, এটা বড় বাধা বিপত্তি যত কিছু রাস্তায় থাইয়াও থাক, উতারে গৌণ করিয়া শ্রীমতী রাধাও কৃষ্ণরে পানার তালে প্রেক্ষিত আহান করেছে, আহান আছে সাহিত্য ইতিহাস। আমি কাম করলাম, আমারে ওদাল বিভাগ। ডাগরি বারি ঢারি পথ করি পিচ্ছিল চলতহি অঙ্গুলি চাপি। ভালো, ভালো। শ্রীমতী রাধায় কণ্টক ঢারি কমল সম পদ তল চলতহি অঙ্গুলি চাপি। কৃষ্ণ পেয়েছেগা, জিতে যদি কাটা থাপড় হইল। হ্যাঁ। যদি তরুণ দিয়াও যদি পুরানি আনো, হ্যাঁ। আগে তো প্র্যাকটিস করিম শ্রী গোবিন্দরে পা। হরি বল, হরি বল। অতএব এই যে ভাবনা ঔহান কৃষ্ণ ভক্তরাং ছাড়া তারাংও না যান। কারণ শ্রীমতী রাধা ও কৃষ্ণের অংশ। হ্যাঁ। কিসাদে হাসিলে তাতে কৃষ্ণর অংশহান। শ্রোতা বৈষ্ণব বৃন্দ, আমার অজালকিয়ে, অন্যান্য গুরুদেব আছে, অন্যান্য তার ব্যাখ্যা করিয়া তারা ওকে গোবিন্দ তিনহান সত্তালো শ্রী গোবিন্দ কৃষ্ণতা নির্মাণ তত্ত্বহান ঔহান আছে। হ্যাঁ, এসাদে গোবিন্দর বারো নির্মাণর তত্ত্বহান বারো নিকাললেগাতাতে। শ্রোতা বৈষ্ণববৃন্দ, শাস্ত্র তাহার প্রমাণ না হইলে কে বা স্বীকার করে? হরি বল। প্রমাণ। সচ্চিদানন্দ রূপায় বিশ্বোৎপত্ত্যাদিহেতবে তাপত্রয় বিনাশায় শ্রীকৃষ্ণায় বয়ং নমঃ। এরে শ্লোক এহান দিতে ভাগবতর পয়লাকার শব্দ ও খেয়াল করবা। সৎ এক, চিৎ দুই, আনন্দ। সৎ সত্তা সনাতন, চিৎ চেতনা, ও যে চিত্ত মা চেতনা যাহার, নিত্য চেতনা যাহার মধ্যে আছে। আর আনন্দ, ওই আনন্দ দ্বারাই শ্রীমতী রাধিকার নির্মাণ করিল। হরি বল। এই জন্য তিনি হলেন প্রেমের গুরু বলিয়া স্বীকার করেন। বাহ। তাহারই অংশ হইতে সৃষ্টি করিয়াছেন। ইহাই সার তত্ত্ব, এটা ভাগবতেই প্রমাণ। এই জন্য বলা হয়েছে সৎ চিৎ আনন্দ, এই জন্য তিনি আনন্দময়ী। অতএব শ্রোতা বৈষ্ণববৃন্দ, দূর দূরান্ত পথর অনেক কিছু বাধা বিপত্তি এতা দূরেই করিয়া গৌরাঙ্গর বাপে হলো, যেতা যেতা আহে না, অনুতপ্ত হইয়া যেতা যেতা ঘরে ঘরে আছে, তানুতে গিয়া দর্শন পেইলাগা। আমি যে থৌ না রাঙ্গা বলিয়া, যেতা অনুতপ্ত তারা, উতারতা, যেতা গোপীরে নিজর গৃহর মাঝে অনেকই স্বামীয়ে তাই দেহ ওরে বাঁধিয়া আটকেয়া থবেলাসি। ও গোপীতা কিতা রাসমণ্ডলীত না গেছিলাগা থাং? হ্যাঁ, বাহ। এইখানে দেহ ধারণ করিয়া এই দেহের জন্য তুমি মালিক, ওহে পতি, তোমারও পতি, তিনি হলেন জগৎ পতি। পতি। বাহ, বাহ। অতএব ও জগৎপতিরে ও ব্যক্তি বাধা দিল আমি না করতাম। শ্রোতা বৈষ্ণববৃন্দ, উহালো ব্রজললনা যেতা আছিলা বাউ হাবিহান, মোরে এ দেহ হলো জানা নাকলেও, সূক্ষ্ম দেহ হইলেও রাসমণ্ডলী করিয়া নৃত্য করতৌ বুলিয়া অনেক গোপী ও ভাব উহালো গেছিগা। উহালো যেতা যেতা আহা নারেছিলতাও, হাবিহানও এপেই অংশগ্রহণ করলা বুলিয়া ভাব ভালো অংশগ্রহণ করে পারলা বুলিয়া। হরি বল, হরি বল, হরি বল। অতএব, এখানে আগে গুরুর আশ্রমে আইয়া দর্শন পাওয়া, গুরুর ধামে আনাত আইয়া যে মর্যাদা দান করা, কৃতজ্ঞতা স্বীকার করা আমার সমাজে অতি দুর্লভ। খানিকপারা আগে যে নমুনায় আপনা আছে বর্ণনা করিয়া নিলাঙ্গা, শুনে আহে, পানি আহে, কে কার জন্য কাঁদে, সংসারে যেতা আছে তা নিজর কামে ব্যস্ত, কেউ কাউ কৃতজ্ঞতা স্বীকার করানির উপরে ধ্যান নাও উচিত। তবে যেতা হোক, পথপ্রদর্শক আগ থানা লাগে, হাবি ওইতারা হান না করছে। তা বৈষ্ণববৃন্দ, জগতে এহানাত বারে বারে আহিতারা, বিভিন্ন সাধু রূপে, বৈষ্ণব রূপে, বিভিন্ন রূপে আহিতারা। সুতরাং নিত্য ধামে যেতা যিতারা আমার গুরুস্থানীয় ভগবানের অতি প্রিয়জন, তিনি সচরাচর এইখানে আবার পুনরায়ও আসেন, আবার ইচ্ছায় তিনি যাইতেও পারেন, আসতেও পারেন। সেই রকম হইয়াছে অনেক সাধু সন্ত, ঔতা মহাপুরুষ ঔতা জগতের কল্যাণর কা পুনরায় আসে, পুনরায় যায়। হরি বল, হরি বল। তাদের জন্ম মৃত্যুর প্রয়োজন হয় না। জগতের কল্যাণের জন্য। অতএব আমার যে অজা গিরক হইয়া গেছে জানি সম্বন্ধে মাতানির কা অজা গিরকে ওই বারে বারে মাতে। High high. মোর বিয়া হাত উহানি যেহানি উহানি ছাড়াতে আর তাতে মাতানির তাতে নেই তো। শ্রোতা বৈষ্ণববৃন্দ, মোর জানা শুনা মতে মি যে গাঙহানাত আছিলু, মোর গাঙহান ইসবপুর, কৈলাসহরে, দেব কীর্তিশীল বুলতারা ও গাঙ। এবং মি বিয় কোনাকে অন্যান্য ভাষা তা না তামকরিয়া, মোরে, মোর ইমা বাবা নেয়নির কারণে, মোরে যেতা ঘরে পরিচালনা করতারা উতাই, স্কুলে না গেলে না দিয়া বাবা মহিষ গো রাখলাম। আর তো মহিষ জিতেগা কিহান করবি? আগরও সংঘ বেচবো না। লোকর তুমি মজদুর তো না। ঔপেই বাধ্য অয়া কিহান করলু? আগর সংঘ না পেইলেও অন্তত কৃষ্ণ সংঘ আনতে পেইতা বুলিয়া। হরি বল। কান কিতা তো আনি লগে করিয়া। হরি বল, হরি বল। বাহ, হরি বল, হরি বল। ঔহান নিকালে ছাপিও ধরে তুই এগোতে নাকাগো আকা ধরে সুয়ান। নাকাগো সুব আসুরানি নাও লাগে, কিহান গোবিন্দ কিহান করে কি জানে। মহিষগো চরে দুয়ে গো কতিও নিরাইয়া, এগোতে ওদে খানা লাগেছে। বরন দিল ছাপিগো, এগোতে চাল করুকি। তো মহিষে ওরে কন্ট্রোল করানি না লাগেছে। ভগবানে কই আপ্পানে কন্ট্রোল করে দেন না কিতা কিতা। হরি বল, হরি বল। ওপে, ওরে বাল্যকালে, ও লেরিকহান, আটা না দিয়া মোর বেয়ক আগই লসে। আতেন আয়কার আদুলি লেখা আছে। সুধা বৈষ্ণববৃন্দ। তৎপরে যে স্কুল জীবনে কাম করিয়া, এবাকা নাকি এরে স্কুলে কথা আইলাম, বিদ্যানগর, এবাকা একাদশ, 12 অপরিঙ্গা, ও 12 স্কুলগো অইলে ঘর, আগেতে ও সময়খানা আইতা, সবে সিনিয়র বেসিক অইলে। ও সময় আমার এ ওজা গিরকে ওপের মাঝে প্রথম চাকরিহান পেয়া, ওপের মাঝে চাকরিহান পেয়া, আমারে খানি খানি লেরিক বাগাতে না করলো, বছরহান বাগাইতে না বাগাইতে আমি বারো স্কুল হতো, আশ্রম স্কুলে যা। এবং ওপেত আমারে ওজা গিরকর সান্নিধ্য পাতিয়া এবং তৎপরে আর এক সান্নিধ্যহান পেইলাম তা ওজা গিরকে কিসাদে। এ সময় মি যে ওজা ওরাং কাম করলু ব্যাকরণ এবং কাব্য এবং অন্যান্য গ্রন্থতা, কারণ আমার টুলগো আহিলতা আগেতে গুলজারপুর চতুষ্পাঠী। ঔগো পরবর্তীকালে আমার ওজাগো আছিল গো, কুঙ্গ মোর ওজা, ওজাগো আছিল গো, ঔগো সুধন্বা পণ্ডিত ওজা বুলতারা ঔগো, তর্কশাস্ত্রী, ন্যায়শাস্ত্রী, ব্যাকরণ চিত্ত, সুধন্বা। ঔ গিরক ঔগো, ওপের মাঝে মোর ওজা গিরক এসু। মিও একদে 11, 12-এ হবে, মানে 11, 12-এ না পাসি। ওটা হবে 9, 10-এ কাম করতে, ওগোতেও কাম করে নিও, কিন্তু স্যার, তুই আগে যে থাকতে হবে, তাই ব্যাকরণ কাম করতে গেলে এতে বাক্যাতে লাগতোই না। বঙ্গীয় সংস্কৃত শিক্ষা পরিষদ আমার তা কেন্দ্র। যে নাকি বৈজয় বোর্ডর আন্ডারে। আপনার এটা আসামে। আমি বারো বঙ্গীয় সংস্কৃত শিক্ষা পরিষদ। আমার যে সুধন্বা পণ্ডিত ওজা গিরক এখন নবদ্বীপে থাইয়া কাম করিয়া উপাধি পেয়া। ও গিরক ওরা মোর ওজা গিরক গিয়াতে ব্যাকরণ কিতা কিতি অন্যান্য তাও কাম করানি। আনতে তা বারো আমার বহুত সিনিয়র। তা আমার আগে আগে কাম করে। তা কাম করে আমি না পেয়ার। আমি পিছে দেই যা, পিছেকার বেটি লুয়ানা দেব, পেয়ার। আনতে, একদিন পর একদিন। মোর পণ্ডিত ওজা হইতে চাই। বিষয় কৌলিয়া হালাই। আমার বাপ। এই কৌলিয়া ওজাই পড়ুয়াই লাগেছি। এর কাছে আমি বারো দূরেই দূরে হইলাম। খালি হুকা কাম পড়ুয়া নাই আমি তে। আমি দূরেই দূরেই আছি। তাতে কিতা করতারা ওজাই পড়ুয়াই কিয়ান কৌলিয়া হালা লাগেছি। কিন্তু কোনো গালাগালি আর না কইয়ে, এতার কৌলিয়া তাতে সার্বভৌম পণ্ডিত আছে কৌলি উতা। হায় হায়। এটা দরকারি কৌলি। আমার গাঙ্গর উদে, তুই ওটা নিলেগা, অমুক নিলেগা, অমুক, অমুক, উতা না গই। শাস্ত্রীয় কৌলিহান, ব্যাকরণগত বিভিন্ন ন্যায়শাস্ত্র বিষয়ে আলো তর্কাতর্কি আন করিয়া, ওজা ওর লগে মত নাতি লইয়া তর্ক আন করে যায় অন্তে। এই মি মাতুরি চিনা করো তো কি মেন না, মি হান মাতুরি ওজা বলে। একেবারে ও আলো লাগিয়া একেবারে, ওই মি তোরে না বাকাইতো বলে। উরু আনে তে যা, ইয়ারও করিয়া তা কাজিয়া বারো বুঝা আছে। এরে ওজা। পিছেতে ওজা গিরকর গুরু কিতা বাজিয়া আছে, আছে। ওই কাজিয়া আছে, আছে, আছে। এই, কিয়া কাজ করতা? কৌলিতে কোনো মাগানা কৌলি আনতাম। লেরিকর কৌলি না। পিছেতে তা ভালো হয় বলে খালি হার পেলেও পারবি না, ওজা ওই বুঝাতে মানে সূত্র আনতে হাইলেও পারবি না। তা তো ইয়া ঠিক হলো, ওই তোর না, না, ঠিক হলো, ওই বললো। ওরা মি আল্লাহ বেয়াল্লে লালো বললো। মোর ওজা। এখানে সরল ভাব। উহানে তো থইব দিয়া বানা পেইল, এবং থইব দিয়া উসাদে করে পাস করলো হানতে, উপরে মরদ থাকিল কই। ও কলকাতা ইউনিভার্সিটি, মানে, ওরা বঙ্গীয় সংস্কৃত শিক্ষা পরিষদর আন্ডারে পাস করলে ওজালোকে এতাই, ইতা ডোনেশন আহান পেইতারা। স্কলারশিপ। হায়, হায়। উসাদে আহান পেইতারা। 8000 আহান। উসাদে পানা, হায়। যত পাস করতারা, ততই তারতা ইয়ো আহান। হাবি লাস্টে গিয়া উহান পর্যন্ত পেইলু, তৎপরে তার অনুগত ইয়া মিও উহানাত মাঝে গীতার সম্বন্ধে বিভিন্ন এটা তারাংত নিলুগা, নিয়া এরপরে মি বিভিন্ন জায়গাতে প্রসাদ বিতরণ, অর্থাৎ ঈশ্বরর কথামৃত মাতানোর সময় কত কিছু ভুল ত্রুটি অর, তবু গুরুকে স্মরণ করিয়া করিলে তাহা, ও গুরুদেব চুম করে দেয় গো, সুতা বৈষ্ণব। ভালো, ভালো, ভালো। কারণ হাতিরও পদস্খলন হয়। মুনীনাঞ্চ মতিভ্রম। সুতা বৈষ্ণব বৃন্দ, আর এক কথা খানি আগে মাতলাম তা, যে বানানের অমুক অমুক। মিও ওতা সম্বন্ধে 33 বছর হাই স্কুলে চাকরি করিয়া, এবার পেনশন পেয়া, পেনশন। হানতে শ্রোতা বৈষ্ণব বৃন্দ, মোর কথা হইল না। ওতা মডারেশনে সুপারভাইজার আগো মি বোর্ডর, ব্লক সিস্টেম আগে করে দিল, ও ত্রিপুরা। একেবারে high school, 12 school, যত দুনিয়া, 10গো, 20গো, যে ব্লক ওর আন্ডারে যেতা উতা হাবি আকপেই প্রশ্ন করানি খরচা না। ওতা বুললাম তো সুপারভাইজার চারিগো আছে, ওতার মধ্যে 3 নম্বর। মোরাং আনে বেলতারা তাতে লিটারেচার গ্রুপ এহান বেলতারাগা, সংস্কৃতরে আন বেলতারা। ওহাতে শ্রোতা বৈষ্ণব বৃন্দ, বিভিন্ন সময় ওতা করতে আমি পেয়ারান কি হারপাতো গই নাই গুটা পাতাহান কুলিয়া নিং করে দিই। বাংলা সাহিত্যে বানান সম্বন্ধে সুনীতি চট্টোপাধ্যায়ের যেমন কতকগুলি সিদ্ধান্ত আছিল এবং যেতা যেতা বাংলা ব্যাকরণ আমি শৌরে বাগা দিলাম, ণত্ববিধান, ষত্ববিধান, তল পাল্টাই উলে পাল্টা গেলে লাগানিয়া। বাড়ি বানান এবাকা, হ্যাঁ, হ্রস্ব ইকার দিলেও চলবে। পাখি বানান আগে যে বাধ্য ইয়া দীর্ঘ ঈকার দিলাম, এখানে হ্রস্ব ইকার দিলেও চলবে, বুলানিও করে বেললাম। অতএব পরিবর্তনশীল জগৎ, মানে, এ সাহিত্য জগতে যেতা উন্নত অসে, সুতরাং তো খানিতে নকল করানিতে লাগতই না। তুই নকল না করিয়া পারতেই তা। অতএব পাশাপাশি যেমন তানু উন্নত হইতা, দেবভাষাত্ত বুলি নিয়া নিয়া বাংলা ভাষাহানরে। আমি তো তৎসম শব্দ বলেছি তা কুরান্ত। তৎ মানে সংস্কৃত। তাহার সমান সেই ভাষাটা যেটা আনিয়া প্রয়োগ করা হইয়াছে, সেটাই তো তৎসম। অতএব ও শব্দটা আনিয়া তানু ভান্ডারগো আর খুব চেষ্টা করেছি। বিদেশি দেশি পাবে আনতে উতার মাঝে, সাহিত্যর মাঝে আলোচনা করতে গা, মাতে যে আমার সরকারে যে বুলাত নি লগা উপরে রবীন্দ্র, ও ওরা শান্তিনিকেতনে কি টান দিলাম। ইয়াতে এরা আনতে, শ্রোতা বৈষ্ণববৃন্দ, হল্লা হল্লা গিরক উগই যদি কোনো কিছু লেখা যারগা, ওহানাত যে বানান খাইছই উহানই ঠিক। ঠিক আছে। যেমন রবীন্দ্রনাথ ঠাকুরে, বিশ্বকবি রবীন্দ্রনাথ ঠাকুরে যে শব্দগো, যে বানানলো, যে নমুনায় লেখা গেছেগা, উহান আরাক আগই কলমগো মারে কুরা। শরৎচন্দ্র চট্টোপাধ্যায়, সমাজের বিভিন্ন রকমের বঙ্গভাষার লেখক, এতা আগে লেখা গেছে। সংক্ষেপ করে এহুঙ্কা বারো মুনি ঋষিয়েও অনেক সময় যেতা যেতা ব্যাকরণ আওতার ভিতরে না পড়ে যায়, গিরকে হারপিতইব, মি সকদিন চাই। দর্শক কারণ লাইন মতো আগ্রহ। আনতে যা থাকা কান করতে হওয়া যাতে পড়ে। আনতে এ সময় আনা অনেক সময় শব্দটা ব্যাকরণও না পড়ে, অন্যান্য লাইনেও না পড়ে, ওপরটা আমারে বুঝাই তার ইহা আর্ষ প্রয়োগ। ও মানে কোনোটাত মিলা না লাগবে তাই। ও মুনি ঋষি যেহান দিয়া গেছিগা উহান আর পাল্টাই তাই, পাল্টাই নাই। অতএব আমার যেটা পথপ্রদর্শক যেটা গিরিগিথানি, আমার সমাজের যে মুনি হইয়া যেটা যেটা পথ দেহা, হ্যাঁ। আমার দেহা যায় গেছিগা। এবারে কালীপ্রসন্ন ওঝা গিরকও বালা, আমার এরে ওঝা গিরকও বালা, গোকুল কীর্তন বালা। হ্যাঁ। যেমন ওই এলাহান দেসেহান, ইমে চিরকাল থাইতই। কালে কালে কালর কথা না হুনানি না করে। ওই মনহান পুরিয়া আলে কাঁচা মজাই না বাসে। এহান কথাহান পুরাণ নুকুলিলা। কতি সুন্দর কথা। শ্রোতা বৈষ্ণববৃন্দ, এহান বানান বুনান সেই টাঙাইগো না। আর প্রয়োগ যেমন ঠিক আছে, আমার অজা গিরকেও যেসাদে প্রয়োগ আহান দেহা দিয়া গেছেগা, কালীপ্রসন্ন সিংহ যুক্তি তর্ক আহান দিয়া চেষ্টা করেছে, কোনো ভাষাহানরে উবা করতে গেলেগা, উসাদে করিয়া আমারতাও উবা করেছে। শ্রোতা বৈষ্ণববৃন্দ, অজা গিরক এগো আমারতা আগে আগে নিয়ে চাকরি করলু, ও বছর বুলা দিব, তাই মোরে খানি টেঙারার পথে দেবে। মানে, যাতে, মানে, ধরো পন্থীর লগে উনার। তাহলে ওপের মাঝে দিতেগা বৈষ্ণব লগে বারো মোটা লিখতাম। বৈষ্ণব উতারে হরি বল, হরি বল বুললে উতাই হাফি বা খাইতা। এবার আইতে যাইও না, বাস উঠেই বেরিয়া। বৈষ্ণবর ওটাও কৃষ্ণ নাম দিতারা তা না। ওটার লগে লিঙ্কহান থাইল আনতে, মোরও চিন্তা কর। শ্রোতা বৈষ্ণববৃন্দ, এহেন গুণগ্রাহী এবং গুণহান ভাগিরান্ত গ্রহণ করেন ও অজা গিরকর কৃপায় মিয়ৌ মে কিঞ্চিৎ কিঞ্চিৎ আহান তারাংতো পাউরি, ও এত পরীক্ষা দিতে, এপির মাঝে অজা গিরক মোর মুঙহানাত। এটাও তো হবে ফার্স্ট ইয়ারে, তাও তা লাস্ট ইয়ারে পড়ে, অর্থাৎ থার্ড ইয়ার, অর্থাৎ উপাধির টাকা, আহান দুহান দেয় কথা। অন্যান্য দেশে গাও তাতে দিতে আছে, কিন্তু এপির মাঝে গার্লস স্কুল এগত, ওপির মাঝে সুরেন্দ্র মোহন কাব্যতীর্থ টাইটেল শর্মা গো আছে। গার্লস স্কুল এগত, ওই সেন্টার পরিচালনা করে, তার কলকাতার বঙ্গীয় সংস্কৃত শিক্ষা পরিষদ। মোর অজা এগো, এ অজা গিরকে হাবির মুঙা বেঞ্চি হয়। ওদিনকার পরীক্ষা আছে গীতা পরীক্ষা। আনতে মিও ফার্স্ট ইয়ারে হবে পরীক্ষা দেউরি, 4 বছর। আনতে এখনকার তা উতা লাস্ট ইয়ারে পড়ে তার রত্ন পরীক্ষা আহান চলেছে। পরীক্ষা আহান চলেছে গই, এখনকার আর এক আগো উগোতে রবি দা হইয়া উগো আগো আছে। আর কেউ 50-60 গো বয়স স্কুল বয়স। এমনি অজা গিরক হাবি পৃথিবীত মি বয়সী। আধা কাঁচা ইনা দেউরি, পারুরি, নারুরি, চাউরি, অজা এরে, কিয়ান করে, তাতে গুলিয়া। দেখ। অজা গিরক ওদের সাথে বেড়াতে বুঝিয়ান। এমকা কলম ধরিয়া করিয়া প্রশ্ন ওয়ান চাইতে, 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 কতহান লেখলো বই, ক, খ উবা। বন্ধ আছে, দেখো, অফিসের মাঝে পাহারা দের আগো হাঁটায়, পরীক্ষা দিয়ে আনতে। ও করে, যে ডিজিটাল ও করে মাত্র, আমি একটু বাইরে আছি, কোথাও উঠে দুয়ার নুকুলি। দুয়ার নুকুলি বলতে, কুরাঙও না জাগা। যারা তো বারান্দা ওয়ানা, এসাদে ওয়ান পূব পশ্চিম বারান্দা। আমি এবার আগে এসাদে মুঙহান দিয়া আছে স্কুল। আগে এবার পাল্টাইলাম। তাতে আমি দক্ষিণ মুঙ দিয়া পরীক্ষা দিয়া। তো আমি দুয়ার ওয়ানার মুঙ, এগোদা কুরুম জায়গা, এগোদা কুরুম। এগোদা কুরুম জায়গা, এগোদা। তাতে হেরো চিন্তা ওয়ানা পড়িয়া আছে। লেরিকর চিন্তা। আটলে গুণা আহান আছে পাউরি কি জানে। উঠা করতে করতে এই বললো বলতে বলতে, ও মেয়া লেখালিও করলো, ঘন্টাও 3 দিতে গাও কামনি না। সরস্বতী মা বর করে দিত। মোর মুখে, আমি আমার তো জুড়ে নিল, এগুলা তো জুড়ে না নিয়ারিয়া, ওই মাথাটা। আপনি একটু তাড়াতাড়ি করেন, আমার তো শেষ। ঠিক আছে, ঠিক আছে। আরো 2 মিনিট, 2 মিনিট বলতে বলতে লই করিয়া যা। লমে যা, ও বছর ওই ফার্স্ট পড়ে জায়গা। যে বছর আঁকাউকি করলো, গীতা পরীক্ষার মধ্যে সেই হরি বল, হরি বল, হরি বল। প্রথম স্থান অধিকার করে। হরি বল, হরি বল। এহান মোর প্র্যাকটিক্যাল মূল্যায়ন। শ্রোতা বৈষ্ণব। অতএব, আর তার আরো টুকিটাকি আছে, তার লগে দেহা সাক্ষাৎ হল। অনেক সময় মন্দিরর কা বুলে মরু পেতো হাজির গেলগা, মিয়ৌ চাকরি আহান করুরি আনতে হাবি সময় সরকারে বই আহি অজ্ঞ হইলান্তে, সরকারে বই আহি অজ্ঞ হইলান্তে মোরে সে পেট, এগা উপে যাবি, বাকি, দেহা সাক্ষাৎ হাবি সময় থানার ক্ষমতা নেই। কারণ, না, না, নিয়ম মান হইবা, সরকার সামনে হইয়া যাবে। অতএব, যেবাকা পাহুরি পেত্র, ওরা গিরকর কৃপা, ধন্য। বিদ্যুৎ গিরকে দিন আর দিওয়াল করে আহল দিস। অতএব, এই যে ওজা গিরকে, কৃপা করিয়া কঠিন সময়হানাত মি হাবি আপনার হাবির চরণ ধুলার কৃপাহান লইয়া, এরে মি অধমে কইও, ইমে টুকি টাকি খানি খানি, এরে ওজা আছে কৃপায়, মোর ওজাগর কৃপায়, ওয়ার তো জ্যোতিষীয় খানি করুরিগো। ওয়ার তো বুলিতে, এরে লাইনগত, বারো গীতার এক্সামিনেশন সেন্টারগো কৈলাসহরে মি চালু করেছু এবাকা। আগো নেইলামতে, ওপে ওজারে মাতলু। সেন্টারগো সে গীতা বন্ধ অইয়া যাইতো, সুপ্রসাদ না পেইতা গীতা এক্সামিনেশনর। পরমার্থ সাধক সংঘ, কলকাতা, New York, C9, New Road, মানে নিউ রায় রোড, ওপেইত্ত করে কেন্দ্র, এরে বাকা হাবিহান পরীক্ষা form fill up করে দিয়া বেটা দিল। এরে 24-25 তারিখে পরীক্ষা অইতই বুলিয়া, হাবিতা যোগাযোগ করে শুনল। 2016 ইংরেজিত্ত পুরি, এ কৈলাসহর সেন্টার এগো গীতা পরীক্ষা এনার সেন্টারগো মি চালাতু এ বাগাপিয়া, আপনার হাবির আশীর্বাদ। তা বৈষ্ণববৃন্দ, মি কোনো পয়সা লউরিহান নাগই। নারলে কোনো সমস্যা অইলে যতটুকু পারি চেষ্টা করি আমি নোটহান অইলেও দিয়া দিয়া চেষ্টা করি যে নোটহান লেখে দিয়া। আজিকালি তো সময় নেই বুলতারা, করতে পারি না বুলতারা আনতে ও আলো প্রশ্ন উত্তর নিকালে ইয়া খালি যা দেখো। মোর আর এক পড়ুয়া আছে, ওই বারো, ও বারো এ সাথী না, মি তো আর নেই তো। কম্পিউটারে উতার মাঝে যাই যে তা করে বেলে। ও ওই বারো নোট চার ইয়ার নিকালে বেললো। First year, second year, third year, fourth year প্রশ্নর যত আছে পুরানা তা হাবিলো উত্তর লেখিয়া ও ওই বার নিকালে বেলে। ওতা বারো দেশে দেশে টাকা, তা চাল। নিতে উতা বেশি করে। মোরাং পয়সা লো। আছে, আর ইতে। মি পয়সা লো কি আর না কই। প্রভুর কথা নাম প্রচারে বা প্রভুর গীতাহান প্রচারের সময় ওতা পয়সা লোনা রান্না হয়। একমাত্র এক্সামিনেশন ফিস, কারণ ডাক যোগে মিটে গিয়া দিতে ওয়া আনতে না কই নাই মোটা ওতা, ওকে সার্টিফিকেট, মার্কশিট, এরপরে অ্যাডমিট কার্ড, বিভিন্ন রকমের পেপার দিয়া বেটানি, এটা বিতে করতে গেলে দেখা দিতে, সে আগে নিয়ে ওই পারিশ্রমিক খান বা পোস্ট অফিসের মাধ্যমে স্পিড পোস্টে যাবে ঠাকুর বা বৈষ্ণববৃন্দ। ওহান আপনা আছে যাতে আশীর্বাদ পেয়া আরো কেউ যাতে তানু আরো কেউ যতদিন ইনসান আছে ততদিন যাতে প্রভুর সেবা ওহান করিয়া দিকা। মোরে ওজাই রসে মাত্র হবার চালিয়া দিকা নিয়মান ছয় বদাই ছয় বুলা আদেশ আহান দিল। তাতে ওজাই রকর আগে তোমার চিরদাহ্য হান নাই। ও কারণে এহান পর্যন্ত আমি হারপাসু হাবির চরণ কয়ার মাঝে আমি অধমে রইয়ারে ভক্তি কাজ করিয়া। রাধে রাধে। এবার হতে হতে। পাটে হানাত শ্রোতা বৈষ্ণববৃন্দ, আমি বলছি এটা, কারণ শেষ দিনেতে ধর্মরাজ যুধিষ্ঠির বৈষ্ণব আর সঙ্গ লন। সাধু সঙ্গ, সাধু সঙ্গ, সর্বশাস্ত্রে। সাধু সঙ্গ লওয়া মাত্র সর্বসিদ্ধি হয়। অতএব সাধু সঙ্গ বা গোপী অনুগত না হইলে ডাইরেক্ট দিয়া কেউ দর্শন পায় না। আগর গুরুর আশ্রয় নিতে হবে। গুরুর আশ্রয় না নিলে তুমি সেইখানে দেখতে পারিবে না। কৃষ্ণ কৃপায় মিলে গুরু, আর গুরু কৃপায় মিলে শ্রী গোবিন্দের চরণ। হরি বল। অতএব এহেন কারণে, ও কারণ মানে আজিকার দিনে আজি আমি থসিয়াতা উহানি খানি সকলতো ধর্মরাজ যুধিষ্ঠির উহানি খানি সংক্ষেপ করি আর ইয়ার তোমার নুকান করে পড়ানি তার চেষ্টা আন করু দিতা। সময়তে নাও দিলা। আচ্ছা, আচ্ছা। ভালো, ভালো, ভালো। সময় মেলা আছে। এবাকা 8টার তো তে কুমোর পুঁজি তাই আর। ভাগবত ভক্ত, ঈশ্বর ভক্ত, পরীক্ষিত মহারাজার উপরে যেমন আকর্ষণ করিয়া তাতে নৈমিষারণ্যে তাতে বসিলা এবং পরীক্ষিত মহারাজার যেমন তার ফামুয়ানে তাতে বসিলা, কিন্তু শ্রোতার মধ্যে তাই একমাত্র পরীক্ষিত মহারাজার উপরে কেউ নাই। নাই। কারণ শ্রবণম কীর্তনম, শ্রবণম, শ্রবণ করিয়া যিনি সিদ্ধি লাভ করিয়াছেন, তার মধ্যে একমাত্র তুলনা দেওয়া হয় পরীক্ষিত মহারাজ। শ্রোতা বৈষ্ণববৃন্দ, অতএব ধর্মরাজ যুধিষ্ঠির গিরক এগো একেবারে গিয়া স্বর্গর দ্বারহানাত উপস্থিত হইল। খানি শর্ট করুতা হবার আর কা। তাতে উপস্থিত হইয়া লগে সঙ্গে আমার মহাভারতে বা বিভিন্ন গ্রন্থে জৈমিনী মহাভারত আনা আছে। উহানর বারো খানি আগই দুগো উহান চা বেলে আমার। আগে তো আছিলগো অমুকগো সারমেয়গো। ঔসাদে খানি গুতাগুতি করতারা। হানতে যেহান মুঙহানাত তার উহানর লাইন উগরো চলতৌতা, না ঔরে নেই ঔ জন্মনির উহানলো আতেইতৌতা। তবু মোর কথাহান অইলতাই, যেগো বকা, মোর কথাহান অইলতাই, প্রভুর চরণ কইয়া পানা উহানো একান্ত আবশ্যক। অতএব, ধর্মরাজ যুধিষ্ঠির জানা তো সাবিত্রী পতিত অইলা পরে দে, যেবাকা নাকি গিয়া দ্বারহানাত গিয়া, স্বর্গদ্বারে গিয়া উপস্থিত অইয়া সময় অনা, তা বৈষ্ণববৃন্দ, দেবরাজ ইন্দ্র শেষ পরীক্ষা, অন্তিম পরীক্ষা, অন্তিম পরীক্ষা করতে কুঙ্গ কুঙ্গ ইতারা দেবরাজ ইন্দ্র নিজে এবং নিজে যমরাজ, নিজে ধর্মরাজ হানতে রূপতে খানি বেঁচে বেঁচে রূপ ধরবে লাগে। আগতে হবাও। কিন্তু দেবরাজ ইন্দ্র অন্যান্য রূপ ধরতে রাজি না। কিয়াকা? মি স্বর্গর রাজাগো, ইতা পারা সময়হান যদি মি ঔরে তোর ধরসত, তি যমরাজা তি ধরসত, রূপ উহান মি ধরে বেললে সময়হান মরে খুটা গা। অভিমান, আত্ম অভিমান, আত্মসম্মান, কিন্তু ধর্ম চেলপা, ধার্মিক বুলতারা ধর্মরাজ বুলেছি ওতে, উগরাং উতা কিতা, কোনো কিছু না। পরীক্ষা করেন, এটা কিতা হলো, ওয়াল্লতা বামনগো আছে। এবং বাকিগো সারমেয়গো আছে। আর তামা আনাত বারো, লেরিক কেনা মোট মাথা কুকুরগো উল্লে চলতা। হানতে গ্রন্থ আনা যদি থা পড়ে যা, গ্রন্থকর্তা করে যাক, চলো, পাল্টাও এটা, শব্দ বলতে পারত না এটা। গ্রন্থকর্তার উপরে কেউ হাত দিতে পারে না। তাহলে অপরাধ। হানতে যাই হোক, ও পরবর্তীতে যাতে চুমকা উহান ঈশ্বর প্রার্থনা করবেন। হানতে এরপরে যেবাকা ব্রাহ্মণ গিরকে হয়, যেবাকা এহানে অ্যাক্টিং আহান করিয়া, এগরে যেবাকা এগো স্বর্গে যানার গুণ আছে বুলিয়া, এগরে তাড়না করতে, ওপে দেখো, শরণাগত রক্ষা না। কেহ যদি কাহারও শরণাগত হয়, তাহাকে নিজের জীবন দিয়াও রক্ষা করা উচিত। হরি বল। যদি কেহ শরণাগত হয়, উহানলো ভগবানও মাতেরতা, ঔগরে তো মি যেসাদেউ রক্ষা করুরি, আর চুম্পে বেলেতা, মামেকং শরণং ব্রজ। মোরাং যদি শরণাগত অইলেতে, উগরেতে নিশ্চয়ই মি উদ্ধার করতে। অতএব, এগো পাপী হতা না, নাতে বিলা তাড়না করলো, কি সময় মানে কৃপা বৈষ্ণববৃন্দ, ইয়া ধর্মরাজ যুধিষ্ঠিরের চরণে আশ্রয় নিল। আশ্রয় নেনার লগে লগে তে, হ্যাঁ, ঔগরে তে না, আমি পারিয়াম, আহান না, আহান করতে বল। এই, ওখানটা না করে। এখানেও যে ধর্মরাজের যে প্রকৃত পরিচয়, ধর্ম কি বলে? বিদ্যা বিনয় সম্পন্ন বলে গীতাহানাত যেহান আছে, সকলকে সমানভাবে দেখিতে হইবে। কুকুর, হাতি, বিড়াল এইগুলাকে ভেদাভেদ করিতে নেই। ঈশ্বর সর্বত্র বিরাজ করেন, সর্বজীবের মধ্যে তিনি থাকেন। অতএব ঔ ভগবানের কথা না মাতিয়া কিন্তু ধর্মরাজা সংকেত করে দিল তা যে এগো যদি পাপীগো অর্থাৎ মোর কোনোদিন বিদেশে আগই লন্ডনে গেছেগা, ঔগো যে তার উপালক গেছেগা গো, ওখানটা লন্ডনে তো তার দেশ না ওই বুলাত গেছেগা গো, আনন্দ কর, আনন্দ করা যদি আগো যারগা, রূপা পয়সা মনে করি 2 লাখ লগেছে। পেরিতাল ট্রান্সফার করিয়া যেতা হচ্ছে, এটা হচ্ছে। উতালো উপরে ফুর্তি করতে যদি কতদিন থাইতে লাস্টে গিয়া লমনির সময় আনা, আয় দেশে ফিরানির সময় আনা যদি আগে আয়া মতো তা নিজে বিপদে বললো মোরে গানি ঋণ দেতা বললে, উতা তো দিয়া দিলে তা কি আনো তো? তাতে গড়েতে না হই নাই, রূপা খানি তো সীমিত একটা লোকে তো নাই। অর্থ আনে হান, মি বাফান বুঝানির চেষ্টা করুরিয়ান। ধর্মরাজ যুধিষ্ঠির, ধর্মর তার ভান্ডার উগো, পুণ্যর কর্মফলর ভান্ডার উগো হয়ে জায়গাও নাই। উপরে আর কামানির জায়গা হানতে না গই নাই। ও জায়গা ওয়ানা জায়গা উপরে মাঝে তার পুণ্যর ভান্ডার উগো তো যে পুগো তো নিকালে যা। মি যদি রে মর্তধামে যদি মি কোনো কিছু ঈশ্বরর কর্ম ধর্ম করিয়া বৈষ্ণবর সেবা যদি করে থাইলেতে, যে পুণ্যহান যদি কিঞ্চিত আন থাইলেতে, উতার তো বাগনা হান, মি এরে যেগো নাকি কুকুরগো বুলিয়া মাতিয়ার, সারমেয়গো বুলিয়া মাতিয়ার, ধনগো বুলিয়া মাতিয়ার, এগোরে মি দেউরি পুণ্যর অংশ। উহান মানে উরে রূপা দেনা, অন বিদেশে গিয়া রূপা দেনা, আর কুম্পেচ আতা পেচ রূপা বৈষ্ণব বৃন্দ। এখানে উদার চেতা। ও ফাপুয়ান দে বেলে ইয়া শ্রোতা বৈষ্ণব বৃন্দ। বাহ! ও তো আর কান মাত্র ধর্মরাজ দেখছে। মোর বেগুনিতে হাবিয়ান পথে পথে পড়ল। একমাত্র সঙ্গীগো ওপারেসেগো, এগো যেতাও, পিঠিয়ান বুলন যাতে যেতে তো আইয়াও থাক। লগেতে আগতে আছে না। ও তো সঙ্গে এগোরে আছে এগোরে, মি কামান করে, না মোরাং আশ্রয় লইল করে, না মি নামতো তোরে বুলিয়া জানান, মোর বাপে আনে, উয়া না হো। অতএব, এ বাপে আনরে বিচারে আন করিয়া যেবাকা মাতলো তানু আনন্দে বিভোর অকর লাগা, নিজে নিজে উপের মাঝে আত্মপ্রকাশ করলা, ধন্য ধন্য ধর্মরাজ যুধিষ্ঠির, অমাটিক অন্তিম সময় তো তোর পুণ্যর বাগনান পেয়া, তারাও এগোরেও পর্যন্ত দিয়া দিলে পশু বুলিয়া বুলিয়া বিচার না করিয়া। অতএব তোর যে ভাব এহান, পুণ্য তেলপা ভাব এহান, ধন্য ধন্য, আমি আর লুকিয়া থাকা লাভ নেই, ও নুকুলে। ও গো, আর তো মূর্তি এগো দেবরাজ ইন্দ্র কইলা। আনন্দে, আগে তো তে, যারা টাঙ্গিয়া একেবারে সাধারণ মন্ত্রীরা কইল তে ফুলগোমাই উড়াই তারা, কৃষ্ণ ভক্ত দিতে আতে কিয়া না করতাইতা, দেবরাজ ইন্দ্র, এহেন সৌভাগ্য মর্ত্যধামেত্ত কোন ভারতবর্ষে পৃথিবীর মধ্যে কুম্পেই আছে আর মনুষ্য আগর সশরীরে স্বর্গে গমন করিতে পারে? একমাত্র আমার প্রতিনিধিগ হিসাবে, এই মনুষ্য জন্মের প্রতিনিধিগ হিসাবে সশরীরে এই আমার মহাভারত গ্রন্থে এবং ভাগবতে প্রমাণ আনা তথা সশরীরে ধর্মরাজ যুধিষ্ঠির আমার ভারতবর্ষে এই যে মানুষের পক্ষ থেকে ঔরে স্বর্গরাজ্যে পর্যন্ত সশরীরে গমন করার ক্ষমতা রাখে। অতএব শ্রোতা বৈষ্ণববৃন্দ, ওকে তো তারে ইয়া হরিয়া ভগবানর বিভিন্ন জায়গাতে বুলইলা, তারে ফানাই না থাক বুললা, লোভে তা না করলো। কোনো কিছু আমার ইচ্ছা নয়। আমার ইচ্ছা হইল গোবিন্দ আমারে বেলে আহিল, তার মায়ার খেলা, তার খেলাহান লীলাহান, কারণ ভগবানের জন্ম মৃত্যু, কিন্তু তিনি আত্মমায়ার দ্বারা তিনি ওই এই লীলা করিয়া জগৎবাসীকে দেখাইয়া দিলেন। অতএব অজ অমর, যাহার জন্মও নাই, মৃত্যুও নাই, কিন্তু তিনি দেখাইলেন নিজে আত্মমায়ার দ্বারা তিনি দেখাইলেন। অতএব ও জগতের হরি গোবিন্দর চরণ দর্শন না পাচ্ছুমাই, এই যে সংকল্প, এই যে বৈষ্ণবের এই যে আসল সংকল্প, মি মর্ত্যধামে গোবিন্দ নেই জায়গা মি না থাকতে, কলি প্রবেশ, কিন্তু মোরতা গোবিন্দ যেপেই আছে সেইখানে আমার যাওয়া লক্ষ্য। অতএব ঔহানর কারণে ধর্মরাজ যুধিষ্ঠির ওপির মাঝে সাল করলা, শ্রোতা বৈষ্ণববৃন্দ ওপির মাঝে তারে সাল করিয়া, কিয়ান করলা বলে গোবিন্দ দেবী দাস করিয়া শ্রদ্ধা ভক্তি করিলাগা। তৎপরে এহংকার তার বিভিন্ন রকমের টুকিটাকি খানি লেরিকে ইয়ারি আছে তা নাই, ইনে সহজে উল্টা। অত পিড়িতে তার আত্মীয় স্বজন আছে, তাই ডাক্তার আয়, ওহান ভগবানের সংকেত আম করিয়া পাপ বাপ কেউ ছাড়ে না। ওনার সংকেত আনতে আতা প্রভু এক গ্রন্থ করতা। ওপে ধর্মরাজ যুধিষ্ঠিরে এবার দেখ করেছে আটটাই ডাক্তারা। ধর্মরাজ যুধিষ্ঠির আমারে, হ্যাঁ, সমুদ্র ডাক্তার ওটা। হাই, ওদের উড়ে দেখা উঠেছে। দক্ষিণ দ্বারা খুলিয়া পেয়েছে না। হ্যাঁ, মোর কাছে নরক দর্শন হইতা, প্রভু আনতে কি আনই? প্রভু খালি কার সাথে করিয়া উত্তর দেন না। এখন হাবিয়া না হাত পাতো। ওকে তো আমার লোটা। হাই, ওরে কি, ওগুলো নরে মারানি ভাই। আমি যে মার, আমি আছি, কিচ্ছু নেই, উড়ে দে। লোক দিলে নাই। আসলে তো ও রে, এরও ইয়ারিওয়া। জানিয়া শুনিয়া করিলে পাপ বজ্র সম ধরে। না জানিয়া অজান্তে যদি কোনো কিছু করে, ওহানার কইলে খানি আন পাতলতা। তুমি আন না পেয়ে না তবু মাতুল লাগে মাথা বেল দিবা। কিন্তু ধর্মরাজ যুধিষ্ঠির ভীমেও আছে। দিতে গেলে ইয়াতে, দ্রোণাচার্য গুরুদেবরে দিতে গেলে ইয়াতে, তোরতা এ আনই মাতানি লাগতো। কি আন বলেছে? আতিগো মরতে ওয়ান কিতে কারণ। কিন্তু নাঙাতে মান্না তে তাহে পুতো করলো। অথচ পুজো করে তো জবর থই গিয়া বানা পারতো আছে। তুমি অশ্বত্থামা, ইতি গজ, এহান মাতে আমি সংকীর্তন করতাঙাই, করতা বাদি টাঙাই, অমুক করতাঙাই, উতা তোর মাতানিহান কি মাত অশ্বত্থামা, তারা ও মরেছে। এই হুঙ্কাতে আমি ওহান কিসাদে হারপেয়া বইবা জানিয়া শুনিয়া কেমনে করিব সেই মিথ্যা ভাষণ। এহান অন্তর্গত ভাইয়াতে বাকি গিয়ে চাপিয়া তো দাদা, ভীমে, দাদা মোরে মাতলাইতে কৃষ্ণ আঙকরতা গুরুদেব। ভীমে চাকি দিলে ইয়া করে না, ভীমে দিলে ইয়া করে না, না, আমি কার কথা না করি। মোরে মাতলাইতে মিতে ফট মাতে বেলবি। ভীম নাই অত সরল ভীম। না, না, তি না কর। ধর্মরাজ যুধিষ্ঠির যদি কহে, তবে আমি তাহা কথা উল্লান্তে। যেগর প্রতি দৃঢ় বিশ্বাস ও বিশ্বাসে আঘাত আহান আহিতা। জানিয়া শুনিয়া হারপেইল তো ছলনা করানি অকরলাহান। কৃষ্ণ আছে কিতা হাবিয়ানে মাতিয়া চাপ সৃষ্টি করিয়া। মি মাতুরিতা না বুলিয়া যে তার ভাবহান আয় পড়িল, মি যে মিছাহান মাতুরিতা বুলিয়া। এই যে অন্তরে আত্মাগত মিথ্যাহান মাতুরি বুলিয়া যে ভাবহান জন্মে পড়িল, এইটাই তার পাপের সৃষ্টি। যদি বলিত, না, গোবিন্দ আদেশ করিয়াছেন, তাই বলছি বললেতে, হরি বল, হরি বল, হরি বল। জয় শ্রী। অর্থাৎ অর্জুনরে আলো মাতলতা। তোর কাম তি কর, মোরাং সমর্পণ কর, অবা চাকরিটা হাতি মোরাং দিয়া তোর কর্তব্য তি করুরি বুলিয়া, হুত্তা মোরে স্মরণ করিয়া করতে থাক বুলল, পাপ পুণ্যতা হাবি মি গ্রহণ করতৌ পাপতা। অতএব তাতে হাতিয়া বকিয়াও মাতুরি তা তো কৃষ্ণই মাত্র না। ওই যে জানিয়া শুনে এরে হানিয়ে খানি গিয়া পাপহানর অংশ আন। বৈষ্ণববৃন্দ, কৃষ্ণ এখানে অন্য ভাবলো বুঝা দিল, বুঝিয়া তৎপরে এবার সশরীরে তুই উতারেতে না দেখতে গরুড় তোরা করে। বৈষ্ণববৃন্দ, গরুড়কে আহ্বান করলো, তাই শ্বেতদ্বীপে নেনার তালহান চলিল। বৈষ্ণববৃন্দ, শ্বেতদ্বীপে যেই নেনা করলো, বৈষ্ণববৃন্দ, উড়ন্ত অবস্থায় খানি থইনে হারিয়া। কারণ শ্বেতদ্বীপ যাউরা বেলতে বেলা কত। বৈষ্ণববৃন্দ, ভাগবতে জাগা আছে, তার তত্ত্ব আছে। ও জাগা না কুঙ্গাং বলে। এবাকার সময় চলেছেতা, পিতৃপক্ষও চলে। এই পক্ষেতে যারা দেহান্তর হয়, আরে, গিরকে হয় মাত্র, কারো মৃত্যু হয়। দেহান্তরং প্রাপ্তমিদং ধীরস্তত্র ন মুচ্যতে। অতএব এহান অন্য দেহ ধারণ করতে হয়। অর্থাৎ ঈশ্বর ভক্তকে কিন্তু আরেক নমুনা হয়। কিভাবে প্রমাণ? আমি ভাগবতের য়ারিহান পয়লা করতেই য়ারিহান দিয়া মাহাত্ম্য।